సందీర్ చేసావా నన్న మంగం విషమరావు జంగుబాయ్ ఛానల్ కుయివా దేశము అసలు కొయ్తురా దేశమాందు 6000 నుండి 6000 సంవత్సరాల నాlte 2000 సంవత్సరాల వరకు ಇದು ಕುಯ್ವಾ ದೇಶಂ ಎನ್ನುವಲು ಮತ್ತ ಇದು ಕುಯ್ವಾ ದೇಶము ಅದು ರಾಜಲಿ ಕೋಯ ರಾಜಲಿರು ಊರ್ಕೊಂಡು ಅಸೂರಿಂದಿರ್ ಅಸೂರಿತಕ್ಕೆ ವೆಲೆ ಧನವಂತಲಿರ್ ಇದು ಭಾರತದೇಶಂನಾಗ ಇದು ಗೋಂಡವಾನ ಭೂಮಿತಗ ಅಸಲು ಯಜಮಾನುలకు ಬೋರಿತಕ್ಕೆ ಕೊಯ್ತುರು ಕೋಯ ರಾಜಲಿರ್ ಊರ್ಕೊಂಡು ಅಸೂರಿಂದಿರ್ ते ಅಸೂರ್ ಇತಕ್ಕೆ ಬತಲಿತಕ್ಕೆ ಧನವಂತಲ್ ಕೋಯ ಸಂಸ್ಕೃತಿತಗ ಕೋಲಾಸೂರ್ ಪಾಲೇಸೂರ್ ಕಾಲಾಸೂರ್ ಮಹೇಸೂರ್ ಮಹಿಷಾಸೂರ್ ಈತಾಂಗ್ ಪೊರಲ್ಕು ಮಂತ తే ಇದು ಕೊಯ್ವಾ దేశం ఎన్నువలు దాదాపు 6000 సంవత్సరాల తాల్తే 2000 సంవత్సరాల కేవనాలు పరిపాలన జరుపుతా కుయ్వా దేశంనగా ఇతకే ಇದು ಕ್ರಿಸ್ತು ಪೂರ್ವಂ ಇತಕ್ಕೆ ಕ್ರಿಸ್ತುಗಿರಿ ಪುಟ್ಟುವ ಮೊದಲು ಇದು ಭಾರತದೇಶಂನಾಗ ಕುಯ್ವಾ ದೇಶಂ ಎನ್ನುವಲು ಮತ್ತ తే ಇದು ಕುಯ್ವಾ ದೇಶಂನಾಗ ಇದು ಬೊಮ್ಮಿತನು ಆಕ್ರಮಿಸ್ತಾರೆ ಇದು ಕುಯ್ವಾ ದೇಶಂ ಎನ್ನುವಲು ಕೊಯ್ತೂರ್ ಎನ್ನುವಲ್ ಪದಮ್ನಲ್ కోయమల్ ఇన్వలు ఉంది పదమునలు కొయ్తూర్ పదం వాత ఇతಕ್ಕೆ కుయ్వా దేశం ఎన్నువల్ వాత అసలు తేన అర్థం బతలితಕ್ಕೆ రక్షకుడు ఇతಕ್ಕೆ వరన్ బచ్చి కీవల్ సంరక్షణ కీవలు ఇతಕ್ಕೆ కొయ్తూర్ ఇతಕ್ಕೆ ఉంది భరోసా ఆతలు ఉంది ఇది కుయ్వా దేశంనాಗ మత్తಕ್ಕೆ ఇది బొమ్మితోను ఇగ మనవలికి ఆస్తితోను మొత్తం దోపిడికి ఇతరు ఇంతకే దుసరూరు వాసి ఇది బొమ్మితోను స్వాధీనంకి ఇతరు ఇగే కుయ్వా దేశంనాಗ మనవాళ్ళ రాజ్యమునిగిరే ఊరు ఆక్రమణకి ఇతరు ఊరు బోనాదరితಕ್ಕೆ ఆర్యులకు వాసి కుయ్వా దేశంనాಗ మనవలికు రాజ్యాలకును రోహ్కునిగిరే మొత్తము తడిమి వాడిసి డుండిసీతరు తానే నర్మదా యజ్ఞం ఇంతరు ఇతಕ್ಕೆ యజ్ఞం ఇంజరే పొరడే మొత్తము మాయనలిర్కును రోహ్కును సంధి డుండిసీతరు వీరు ఆర్యులకు ఇతే ఇహ్ను ఆర్యులకు జీవ ఇతಕ್ಕೆ ಮೂರಂಗಾಯಿ ಕೊಂದಂಗಾಯಿ ahane ಮಾಯನಲಿರಾಯಿ మొత్తం సందిర్కును ఆర్యులకున బద్దయిత పేన్ మంతయో అది పేందొన్ లాసి వీరు మొత్తము యజ్ఞం కీందిరు నర యజ్ఞము ఇతಕ್ಕೆ ఆర్యులకున బద్దయిత పేనై మంతయో అది పేందున్ వెಲೆ ఇష్టం ఇವು యజ్ఞాలకి ఇవ్వాలకు ఇతಕ್ಕೆ జంతువులకును బలిసి ఇవ్వాలి ಮೂರಾಂಗ್ ಕೊಂದಂಗಾಯಿ ಎರ್ರಂಗಾಯಿ ఉండే బావుగిరాయి ಇದು ಆರ್ಯುಲకును వెಲೆ ఇష్టం ಬೇರೆ ఇష్టం మతಕ್ಕೆ ಊರಿಗೆ ವಾಸಿ ಮಾವ ಕುಯ್ವಾ ದೇಶಂನಾಗ ವಾಸಿ ಮಾವ ರೊಕ್ನಾಗ మనవలికిನ ಮೂರ ಎರ್ಮಿ ಕೋಂದ ಸಂದಿನುನೆ ಊರು తడిమితగ వాడిసి ఊరు యజ్ఞం ఇన్వాల్వ్ పొరడే మొత్తం డుండిసీతరు ఇహ్ను మావ భారతదేశం మొదలు కుయ్వా రాష్ట్రం మత కుయ్వా రాష్ట్రం ఇతಕ್ಕೆ 6000 సంవత్సరాల నుంచి 2000 సంవత్సరాలకి ఇతಕ್ಕೆ ఇంక మరటు 2021 సంవత్సరాలక తాక్షరమంతటి ఇతಕ್ಕೆ తేనికి మొదలు కుయ్వా రాష్ట్రం మత కాబట్టి వీరు ఆర్యులకు ఈయనకి ఇతరు గోండవాన తగ బచ్చలే డగుకు నగరాలకు మత్త అవి నగరాలకు మొత్తము వీరు డుండిసీతరు డుండిస్తేకే దాదాపు 6000 సంవత్సరాల నుంచి 2000 సంవత్సరము ಇದು ಕುಯ್ವಾ దేశం ఎన్నువలు నిర్మాణం కీవలాత ಇದು బచ్చలై పురాతన కాలంనగ భారతదేశంనగనే ఉంది సంపన్నమైన సుసంపన్నమైన అగ సంపద మత ahane గోండి సంస్కృతిగిరే మత అగ మనవలి ప్రజలగిరే బచ్చలై అభిమానం ఊరుకు తమ భారతదేశంనాಗ మనవలి గోండియాంతಗ గోండి రాష్ట్రం ఇంజరే కుయ్వట్ నగరంనాಗ ಇದು సింధు నదికు కరం మత ఇది రాజధాని ఈతలు డగురు మావ చరిత్ర ఇతిహాసం అంతా